네, 안녕하세요. 나덕입니다. 이번에는 이제 다른 증상들, 이제 부정맥이 있는데 뭐 코골이하고 연관이 있다든가, 소화불량과 연관이 있다든가, 가슴 통증하고 연관이 있다든가 하는데 어떠냐? 이런 질문들을 하시죠. 근데 해부학적으로 보면 부정맥의 증상은 가슴이 두근거리거나 철렁 내려앉거나 건너뛰는 느낌이 있거나 이런 것이 부정맥이고요. 너무 빨리 뛰거나 그런 것이 부정맥이고, 어찌할 수도 있죠. 그런 것들은 이제 심장이 일시적으로 멈췄다가 뛰니까 어찌할 수 있는데, 코골이나 뭐 머리가 아프거나 가슴 통증이 있거나 하는 환자가 부정맥인 경우에 그런 게 같이 동반되는 일이 흔히 있거든요. 근데 해부학적으로 보면 직접적인 연관은 없어요. 동시에 나타나지만 그것이 부정맥 때문이냐 이렇게 되는 거죠. 그건 이제 연관성과 인과성에 대한 문제입니다. 서로 상관은 있어. 그러니까 동시에 환자는 뭐 양방 환자 한방 환자가 있는 게 아니니까 상관은 있는데, 이것이 부정맥 때문에 나타나는 게 아니라 부정맥이나 가슴 통증이나 코골이나 뭐 어깨 아픔이나 소화불량이나 하는 것들은 그런 부정맥과 동일한 원인에 의해서 나타났기 때문에 동시에 나타나요. 그 동일한 원인이 뭐냐? 그게 이제 심기인 거죠. 하나의 원인으로 해서 여러 가지 증상이 나타났으니까 동시에 그 환자가 갖고 있는 건 맞지만, 서양의학적 해부학으로 보면은 관련이 좀 적은데 이상하게 같이 나타나는 거죠. 환자는 뭐 양방 환자 한방 환자 있는 게 아니니까 환자는 한 것인데 하나인데 그거를 어떻게 해석하느냐에 따라 달라지는 거니까, 그런 경우에는 적극적으로 한방 치료를 같이 하시는 것도 굉장히 도움이 됩니다. 서양의학적 치료와 한의학적 치료는 굉장히 서로 보완적입니다. 같이 할 수 있고요. 다만 이제 그걸 같이 할 수 있는 의사가 이제 적다는 게 조금 문제인데 앞으로는 많아지리라고 기대합니다. 어, 양방치료, 서양약적 치료를 양방하시는 분들이, 선생님들이 조금 이제 거부감이 있긴 한데, 그거는 이제 조금 현재 조금 발달이 부족해서 그런 것이고, 앞으로는 많이 개선될 것이니까, 불편함이 있을 때는 적극적으로 한의학적 치료를 고려해 보시는 걸 추천해 드리겠습니다. 네, 이상 나덕윤이었습니다.